హలో ఎవ్రీవన్, వెల్కమ్ టు అగ్రో ఇన్ఫర్మేషన్ అండ్ టెక్నాలజీ ఛానల్. అన్న మేము ఈ వీడియోలో 3 వీడియోలు వేస్తున్నా. ఎందుకంటే మల్టీగ్రెయిన్ దానా గురించి 3 డైరీ ఫామ్లల్లో ఫీడ్బ్యాక్ తీసుకున్నాము. ఆ 3 ఒకటి ఎస్విఎస్ ఫామ్ ఆమన్ గలి రంగారెడ్డి డిస్టిక్, ఇంకొకటేమో మాల్ అని హైదరాబాద్లో బాలాపూర్ దగ్గర, ఇంకొకటేమో రామోజీ ఫిలిం సిటీ దగ్గర. 3 డైరీ ఫామ్ల దగ్గర మేము వీడియో తీసినాం ఫీడ్బ్యాక్ గురించి, మల్టీగ్రెయిన్ దానా గురించి. ఆ మొత్తం వీడియో చూడండి. మీరు ఇప్పటిదాకా ఛానల్కి సబ్స్క్రైబ్ చేసుకోకుంటే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఈయన ఓనర్ అన్న ఎస్విఎస్ ఫామ్స్కి. హలో, హాయ్ అన్న. మీ పేరు చెప్పండి అన్న. నా పేరు కౌశిక్ రెడ్డి. కౌశిక్ రెడ్డి. ఎస్విఎస్ ఫార్మ్స్. కొంచెం లౌడ్గా చెప్పండి. ఎస్విఎస్ ఫార్మ్స్ లొకేషన్ వచ్చేసి ఆక్తోటపల్లి విలేజ్, రంగారెడ్డి డిస్ట్రిక్ట్. సో మనము 2014లో స్టార్ట్ చేసాము ఎస్విఎస్ ఫార్మ్స్ అనేది, ఓన్లీ విత్ గిర్ కౌస్. అండ్ మనం 2014 నుంచి మిల్క్ సప్లై చేస్తున్నాము, A2 మిల్క్ సప్లై చేస్తున్నాము. అండ్ ఫీడ్ విషయానికి వస్తే మేము ఈ మల్టీగ్రెయిన్ ఫీడ్ అనేది యూజ్ చేస్తున్నాము, అది లాస్ట్ 2 years నుంచి. సో ఇనిషియల్ డేస్లో అందరు యూజ్ చేసినట్టు నార్మల్ దానా యూజ్ చేసాము. దాని తర్వాత ఎప్పుడైతే వెంకటేష్ గారు మా గారికి అప్రోచ్ అయ్యేసి ఈ మల్టీగ్రెయిన్ దానా గురించి ఎక్స్ప్లెయిన్ చేసి చెప్పారో అప్పుడు మేము స్టార్ట్ చేసాము. సో ఇనిషియల్గా కాకుండా ఒక 2 months or 3 months యూజ్ చేసిన తర్వాత ఫస్ట్ మేము అబ్జర్వ్ చేసింది ఏంటి అంటే యానిమల్ హెల్తీగా ఉంది. సెకండ్ థింగ్, వాటర్ ఇంటేక్ ఎక్కువ తీసుకుంటుంది యానిమల్. సో దాంతో హెల్త్ పాయింట్ ఆఫ్ వ్యూ మంచి అడ్వాంటేజ్ ఉంది. అండ్ మిల్క్ ఈల్డ్ వచ్చేసి గిర్ నేటివ్ బ్రీడ్ కాబట్టి వీ హ్యావ్ అబ్జర్వ్డ్ అరౌండ్ 10% ఆఫ్ మిల్క్ ఈల్డ్. అదే మీరు జెర్సీ హైబ్రిడ్ దాంట్లో చూసుకుంటే మినిమం ఒక 20% ఆఫ్ మిల్క్ ఈల్డ్ అనేది ఇంక్రీజ్ ఉంటుంది. సో ఈ మల్టీగ్రెయిన్ ఫీడ్ అండ్ 40% ఆఫ్ ఫీడ్ మనం ఇస్తాము. అవుట్ ఆఫ్ 100% ఆఫ్ కాన్సన్ట్రేట్ ఫీడ్ 40% ఫీడ్ ఇస్తున్నాం మేము. ఆ 40% ఫీడ్లో 1 kg ఫీడ్ ఈజ్ సాల్యుబుల్ ఇన్ 7 liters ఆఫ్ వాటర్. సో 7 kgs ఆఫ్ ఫీడ్ వస్తుంది. అంటే మనకు ఫీడ్ కూడా ఒదిగి వస్తుంది అండ్ నెక్స్ట్ యానిమల్ హెల్త్ కూడా చాలా బాగుంటుంది. సో పాస్ట్ 2.5 years నుంచి మేము అబ్జర్వ్ చేసింది యానిమల్ హెల్త్ బాగుంది అండ్ టైంకి కన్సీవ్ అవుతున్నాయి. అంటే నాట్ ఓన్లీ విత్ దిస్ ఫీడ్ వీ గివ్ సమ్ మినరల్ మిక్చర్ అండ్ సాల్ట్ అవి కూడా ఇస్తున్నాము. కానీ ఈ ఫీడ్తోని ఇప్పటివరకు నాకు ఎటువంటి ప్రాబ్లం అయితే అనిపించలేదు. ఓకే అన్న, థ్యాంక్ యూ అన్న. మీరు ఈ ఎస్విఎస్ ఫామ్కి మొత్తం హైదరాబాద్ మొత్తం మిల్క్ సప్లై చేస్తారు కదన్న, దాని గురించి మీరు ఎన్ని అంటే ప్రైస్ ఎంత ప్రైస్ ఉంది మిల్క్కి, దాని గురించి చెప్పండి. మిల్క్ ప్రైస్ వచ్చేసి మనము ప్యాకెట్ అండ్ బాటిల్స్ 2 చేస్తున్నాము. ప్యాకెట్ వచ్చేసి 130 rupees per liter, డోర్ డెలివరీ ఉంటుంది. అండ్ గ్లాస్ బాటిల్ వచ్చేసి 160 rupees per liter చేస్తున్నాము. ఓకే, చూడండి అన్న, ఎస్విఎస్ ఫామ్ వాళ్ళే ఈ మల్టీగ్రెయిన్ యూజ్ చేస్తారు. ఎక్కువ మంది ఏమంటారు అంటే హెల్త్ ఏమన్నా ప్రాబ్లం ఉంటుంది యానిమల్స్ అంటే, ఇంత పెద్ద బ్రాంచ్ ఎస్విఎస్ అంటే ఒక బ్రాండ్ వాళ్ళే ఈ దానా యూజ్ చేస్తారు అంటే మీకు అర్థం కావచ్చు ఈ మల్టీగ్రెయిన్కి. నా నెంబర్ నేను వెంకటేష్ అన్న నెంబరు, మల్టీగ్రెయిన్ ఆ సప్లై అన్న నెంబర్ నేను యూట్యూబ్ స్క్రీన్ మీద పెడతా, ఇంకా డిస్క్రిప్షన్లో కూడా ఉంటుంది, టైటిల్ మీద కూడా పెడతా. మీరు డైరెక్ట్ అతనికి చేసి సప్లై చేసుకోవచ్చు. అంటే ఆయన సప్లై చేస్తాడు ఆర్డర్ మీద, మీ తెలంగాణ ఎక్కడైనా ఆయన సప్లై చేస్తారు. ఇంకా ఎస్విఎస్ ఫామ్ గురించి చూడండి, నేను ఒక మల్టీగ్రెయిన్ అని ఒక దానది వీడియో తీసిన కదా లాస్ట్ టైము. ఆ వీడియో గురించి ఇప్పుడు ఫీడ్బ్యాక్ ఒక రైతు దగ్గర వచ్చి ఫీడ్బ్యాక్ తీసుకున్నా. అది ఈయన దగ్గర మొత్తం 30 నుంచి 40 బర్రెలు ఉన్నాయి. ఇతనికి అడుగుదాము ఆ దానా లాభమా నష్టమా, దానా వాడితే ఎలా ఉందో అడుగుదాము. హాయ్ అన్న. హాయ్, మీ పేరేందన్న? రమేషా. మీరు మల్టీగ్రెయిన్ వాడుతురా అన్న? వాడుతున్నాం. ఎన్ని రోజుల నుంచి అన్న? 2 సంవత్సరాలు అయిందా? దాని గురించి ఎక్స్ప్లెయిన్ చేయండి అన్న, మీకు ఎలా లాభమా నష్టమా దాని గురించి చెప్పండి మొత్తం. దాని గురించి అంటే మేము ఇంతకుముందు పత్తి, కంది, గోధుమ వాడేది. వాడిన తర్వాత ఇది మాకు ఎట్లనో మార్కెటింగ్లో చెప్తే తీసుకొచ్చి ఇది వాడినాం. ఇది వాడినాక మొత్తం బంద్ చేసినాం. ఎందుకంటే బర్రెకు మాకు పాలు ఎక్కువ అవుతున్నాయి, బర్రె సేఫ్ ఉంటుంది, బర్రె మంచిగా ఉంటుంది ఆరోగ్యంగా, టైంకు కట్టడం కానీ అన్నీ పాలు ఇవ్వడం ఇవన్నీ మంచిగా ఉన్నాయి. అందు గురించి మేము ఇదే కంటిన్యూ వాడుతున్నాం. దీనివల్ల మాకు ఖర్చు తక్కువ ఉంది. అది వాడడం వల్ల మాకు ఖర్చు పెరిగేది, ఇప్పుడు ఖర్చు తక్కువ ఉంది, మాకు మంచిగా సేఫ్ అవుతుంది. ఇంకా అన్న, ఇవి మీకు పాలల్లో ఇంకా ఫ్యాట్లు ఏమన్నా పెరగడం జరిగింది? పాలు ఫ్యాట్ రావడం, ఇంతకుముందు ఫ్యాట్ రాకపోయేది, అది వాడినప్పుడు ఇప్పుడు ఫ్యాట్ కానీ పాలు మంచిగా అన్నీ బాగుంటుంది. సరే అన్న, మీకు మీ దగ్గర ఉన్న డైరీ ఫామ్లో ఎక్కువ ఎన్ని లీటర్ల బర్రె ఉందన్న? ఉంది 8 నుంచి 9 వరకు ఒక పూటకి. చూడొచ్చు అన్న, మొత్తం హర్యానా బర్రెలు ఈయన డైరీ ఫామ్లో చూడొచ్చు మీరు.
మొత్తం 2 years నుంచి వాడుతున్నంట అన్న రమేష్ అన్న. ఈయన డైరీ ఫామ్ మొత్తం 30 to 40 యానిమల్స్ ఉన్నాయి. మీకు స్క్రీన్ మీద వెంకటేష్ అని ఒక నెంబర్ ఉంటుంది, వెంకటేష్ అన్న అనే ఒక నెంబర్. ఆయన కాల్ చేసి మీరు ఆ ఫీడ్కి ఆర్డర్ కూడా తెప్పియచ్చు. ఇంకా ఏమన్నా డౌట్స్ ఉన్నా మీరు దాంట్లో కింద కమెంట్ చేయండి ది ఫీడ్ గురించి. ఇలాగ నేను వీడియోస్ చేస్తుంటా, ఫీడ్బ్యాక్ వీడియోస్. ఆయన వెంకటేష్ అన్న నెంబర్ ఉంది. ఆ దానా వాళ్ళకు కూడా మీకు కాల్ చేసి ఆర్డర్ మీద దానా తీసుకోవచ్చు. ఇంకా ఇలాగనే నేను వేరే డైరీ ఫామ్లో పోయి వీడియో తీస్తుంటా ఫీడ్బ్యాక్ కోసము. మా ఛానల్కి ఇప్పటిదాకా మీరు సబ్స్క్రైబ్ చేసుకోకుంటే ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఏమన్నా డౌట్స్ ఉంటే కింద కమెంట్ చేయండి. ఆ కమెంట్స్ తర్వాత ఇలాగనే వీడియోస్ వేస్తా. ఎలా వీడియోస్ వేయాలో మీరు కమెంట్ చేస్తే అలాంటి వీడియోస్ నేను వేస్తుంటా మీకోసం. హలో రవి అన్న, గట్టిగా చెప్పానా? చెప్పండి, మీరు మల్టీగ్రెయిన్ ఎప్పటి నుంచి యూజ్ చేస్తారన్నా? యూట్యూబ్లో చూసి ఈ అగ్రో ఇన్ఫర్మేషన్ అండ్ టెక్నాలజీ లాస్ట్ టైం నేను వీడియో వేసిన కదా అంటున్నా, ఆ వీడియోలో చూసి ఆర్డర్ మీద తెప్పించుకొని వేస్తున్నాను. చెప్పానా, దీన్ని మీకు లాభమా నష్టమా ఎలా ఉంది మల్టీగ్రెయిన్? రైతులకు వచ్చేసి ఇది లాభమే నాకైతే లాభంగానే ఉంది. ఎందుకంటే ఇది అన్ని వేరే దానాలు అన్ని నానబెట్టి ఇది ఒక 10 నిమిషాలు ముందు అయిపోతుంది. ఇంకోటి ఆవులకు మనం పాలైతే ఈజీగా పెరుగుతున్నాయి. 1.5 లీటర్ అట్లా పెరిగినాయి మా గిరావుల మీద పాలు పెరగడం అనేది కొంచెం ఇంపాసిబుల్. అలాంటిది ఈ దానా చేసి చూపించింది అన్న. అప్పుడు నేను తీసుకున్నప్పుడు వెంకటేష్ అన్న నాకు చెప్పింది కూడా అదే, చేసి చూపించింది అదే. ఓకే, ఇది పెరిగినప్పటికెళ్ళి ఫ్యాట్ తెలుపుదనం ఒకటి పాలల్లా పెరిగినాయి ఖచ్చితంగా. ఎన్ని రోజులు అవుతుందన్న యూజ్ చేసాను? నేను అదే 1 month అవుతున్నాను. 1 month నేను వీడియో వేసినప్పటి నుంచి వేస్తున్నాను. చూడొచ్చన్నా. ఇంకా అన్న దీనికి మీరు లీటర్ ఎన్ని రూపాయలకి ఇస్తారన్న గిరావు పాలు? మేము 80 అట్లా బల్క్లో ఇస్తారా? సరే అన్న, ఇవి తినడం ఎలా తింటున్నాయన్నా? ఇష్టంగానే తింటాను. ఏమైనా సైడ్ ఎఫెక్ట్స్ ఉన్నాయా? ఏమున్నాయి సైడ్ ఎఫెక్ట్స్? ఇది వేసినప్పటికెళ్ళి ఇంకా వచ్చేసి కొంచెం గ్రో కనిపించుడు, ఎక్కువ కనిపించుడు అన్ని తేడా తెలుస్తుందండి. సరే అన్న, ఎన్ని కిలోలు ఇస్తారన్న ఒక రోజు? మార్నింగ్ 1 kg, ఈవినింగ్ 1. అంటే 7 నానబెడితే 7 కిలోలు అవుతుంది. 1 కిలో 8 kgs అవుతుంది మొత్తం 8 kg. మార్నింగ్ 8 kg, సాయంత్రం 8 kg ఇస్తారా? సరే అన్న, ఇవి మీకు ఈ దానా గురించి ఇంకా వేరే దానాల్లో ఏమన్నా లాభం ఏమన్నా నష్టం అట్లా కనిపించిందా? వేరే దానాలు వచ్చేసి ఇప్పుడు పత్తి వచ్చేసి 38 రూపీస్ ఉందండి. పత్తి మనం మొత్తం పెట్టినా వేస్ట్. అదే ఇదే పెట్టినాం అనుకో బెటర్. మనకు ఒక 30% అట్లా కలిసి వస్తుంది అన్న. 30% కలిసి వస్తుందా? చూడొచ్చు అన్న, మీరు నా దగ్గర అన్ని గిరావులు ఉన్నాయి. ఈ మొత్తము నాటు ఆవులకు ఈ మల్టీగ్రెయిన్ కూడా యూజ్ చేస్తుండు. చూడొచ్చు మీరు. దీని మిల్క్ కూడా ఎక్కువ మంది ప్రిఫర్ చేస్తారు, A2 మిల్క్. ఎందుకంటే ఇది మొత్తం న్యాచురల్గా ఉందన్న. ఈ మల్టీగ్రెయిన్ కనిపిస్తుంది కదా అన్న, ఒకసారి పెట్టి చూడన్న. తింటూనే తింటుండో చూద్దాం. చూడొచ్చు అన్న, ఇవి ఎలా తింటున్నావు ఇష్టంగా, అది కూడా చూడొచ్చు. మొత్తం మీ దగ్గర మొత్తం నాటు ఆవులే ఉన్నాయి. ఎన్ని సంవత్సరాల నుంచి పెంచుతున్నావు ఆవులు? 1.5 year నుంచి. ముందు మొన్న ఒక నెల నుంచి ఈ దానా వేస్తాను. ఇంతకన్నా ముందు నాకు ఆవులు నేను 1 year మెయింటైన్ చేసింది. దానాల మీద అంత ఏం అనిపించలేదు. 1 year నుంచి అయితే పాలైతే ఈజీగా పెరిగిపోయినాయి. 1 month నుంచి చూడవిటి దగ్గర కూడా పెరిగిపోయినాయి. ఏమన్నా హెల్త్ ప్రాబ్లమ్ ఆవులకి ఏమన్నా కనిపించిందా? ఏం లేదు. మనకైతే మళ్ళీ గ్రీసింగ్ వదిలిపెట్టినప్పుడు కూడా గడ్డి ఇష్టంగానే మంచిగా ఇచ్చి పెడితే కూడా మేపుతావు బర్రెలు. ఓకే అన్న, చూడొచ్చు కదా ఆవులు. ఈయన వెంకటేష్ అన్న నెంబర్ నేను అది దానా అనే నెంబర్ కూడా పెడుతున్నాను. ఆ దానా అనే నెంబర్కి మీరు డైరెక్ట్ కాంటాక్ట్ చేసి మీరు సప్లై వివరంగా కావాలంటే తెలంగాణలో ఎక్కడికైనా ఆయన సప్లై చేస్తాడు. ఇంకా ఆంధ్ర సైడ్ కూడా కొంచెం దగ్గర అయితే హైదరాబాద్కి ఆయన సప్లై చేస్తున్నాడు. దాని మీద నెంబర్ ఉంటుంది. ఆయనతో డైరెక్ట్గా కాంటాక్ట్ కూడా చేయొచ్చు, మీరు మాట్లాడవచ్చు. చెప్పండి అన్న. మన ఏరియా వచ్చేసి రామోజీ ఫిలిం సిటీ దగ్గర. రామోజీ ఫిలిం సిటీ ఏరియా కూడా చెప్తున్నాను. రామోజీ ఫిలిం సిటీకి దగ్గర అవుతాను. ఇతను ఆల్రెడీ మన వీడియోలో ఫస్ట్ వీడియోలో గుజరాత్ నుంచి ఆవులు తెస్తే ఫస్ట్ మన ఛానల్ ఈయనతోనే ఫస్ట్ వీడియో చేసినాము. ఇక్కడ కూడా మన ఛానల్కి చాలా మంది సబ్స్క్రైబర్స్ ఉన్నారన్న. అందుకే మేము ఒక్కొక్క వీడియో తీయాలన్నా ఆలోచించి తీస్తాము. ఎందుకంటే ఎక్కువ మంది నమ్ముతారు నా ఛానల్కి. అందుకని ప్రతి వీడియో మేము ఆలోచించి ఎక్కడైనా బర్రెల ఆవులు ఉన్నా అక్కడ వెళ్ళి చూసి మరి ఏ దానాకైనా ప్రమోట్ చేయాలన్నా ముందు ఫీడ్బ్యాక్ తీసుకుంటాము. అందుకని చాలామంది సపోర్ట్ కూడా చేస్తారు. ఏమైనా కావాలంటే ఏమైనా డౌట్స్ ఉంటే కమెంట్ చేయండి, లేకుంటే వెంకటేష్ అన్న నెంబర్ ఉంటుంది, ఆ నెంబర్కి కాంటాక్ట్ కూడా చేయొచ్చు. మీరు ఏమన్నా డౌట్స్ ఉంటే కమెంట్ చేయండి. థ్యాంక్ యూ. జై హింద్.